বাদশা হারুনুর রশিদ, তান এক ছেলে রাজ্য ক্ষমতা মানে না, তামশা ঢং সংসারা বুঝে না। যত ক্যাবিনেটর মন্ত্রী এমপি কয়, "সাব, আপনার এক ছেলে ক্যাবিনেটো আইয়া আর বেজার লাগায়।" বলে, "কিতা?" কয়, "আমরা বলে তামশা।" "এই, ওবায় এদিকে আয়।" যে, "কিতা করো?" বলে, "আব্বা, আপনে কিতা করইন?" বলে, "তুই জানোস না আমি দেশর বাদশা?" বলে, "জানি তো, ইটা তো তামশার বাদশা, হাছা বাদশা নায়।" বলে, "কিতা মাতস?" বলে, "কিতা মাতিছি? আপনে যত জাগার বাদশাই কররায়, অত জাগার মাঝে আপনার ক্ষমতা নাই।" বলে, "কিলা বুঝলে তুই?" বলে, "অউ যে ডালো একটা পাখি আছে, পারবায়নি আনতায়? একটা পাখি, মানুষ কম নায়, অউ পাখিটারে আনতায় পারবায়নি?" বলে, "ইতা বাদশাই নায়।" বলে, "কিতা বাদশাই করো? কিতা বাদশাই করো? বনর পাখি মানে না তুমারে? তুই আইজ যাই।" কইছে, "ইয়া তাইরু, ইমশি মাই। এ পাখি, এদিকে আয়।" কওয়া মাত্র পাখি আইছে নু তারা তো। সুবহানাল্লাহ। মাল্লাহুল মাওলা ফালাহুল কুল। যে মানষে আল্লাহ মানিলায়, তামাম দুনিয়া তার বাধ্য আল্লায় করিলায়। যেমনে পাখি আইছে আতো, বাপে খালি চায়, কয়, "রে পুত, তুমার যে জ্ঞান, ইতা জ্ঞান আমার গেছে নাই। তুমার অর্থে রে পুত, আমি তামশাও ঠিক আছে রে বাবা, ইতা জানা নাই।" কয়, "আব্বা, চাইও বেজার অইবায়। আব্বার খাতিরে সেবা পাইতায় নায়, দয়া করি আমারে বিদায় দিলাইবায়, আমি আর তুমার তামশার মাঝে নাই।" অউ বাপ গেছে বিদায় লইয়া গেছেগি জঙ্গল বায়। যেনো গেছে হিনো তানরউ গভর্নর, হি এলাকার ডিসি। হিনো গিয়া একদিন কাম করে, 7 দিন বইয়া খায়। ফোরম্যানে কয়, "ই ছেলেটার চেহারা দেখলে তো বুঝা যায় কামলা নায়।" বলে, "এমন কাম করে, তার তুলনা নাই।" ডিসিয়ে কয়, "রে, ই ফুয়ার বাড়ি কুথায়?" বলে, "বাড়ি উড়ি জানা নাই, থাকিউ জঙ্গলায়।" বলে, "এনরে চাইও কাম করাইবায়। ই ফুয়ার চেহারা দেখলে বুঝা যায় কামলা মানুষ নায়।" বলে, "সাব, বেটা এমনেউ কাম করে না, একদিন করলে 7 দিন খায়, আর ফাস্ট করে কাম করিয়া যায়।" এখন আরো কদিন বাদে ডিসি আইছে, 1 মাস বাদে, কয়, "ছেলেটা কুথায়?" বলে, "আইজ কদিন ধরি আর না।" "থাকে কুথায়?" বলে, "জঙ্গল বায়।" গিয়া দেখে তাক উঠি গেছে। গভর্নর কয়, "এ বাদশা, এই ছেলে, তুমি আইও আমার বাসায়, সেবা পাইবায়।" কয়, "হুজুর, আমার সেবার দরকার নাই, আমার অউ সেবাউ ভালা অইবো। আমার একটা চিঠি আছে, আমি মরার পরে আপনার ঠিকানায় চিঠিটা পৌঁছাইবায়, আর কোরআন খানি আমার লগে দিলাইবায়।" এরপরে ছেলেটা মারা গেছে, গভর্নরে কইছে, "এই চিঠিখান আনো চাই রে, দেখি চিঠিত কিতা লেখা আছে, হয়তো কুনু গোয়েন্দা অইতে পারে, যদি আমার বিরুদ্ধে লেখিলায়, চিঠি পড়ো, না অইলে দাদা যাইতো নায়। ই গোয়েন্দা তো অইতে পারে।" চিঠি খুলিয়া বাবা, চিঠির মালিক হারুনুর রশিদ, প্রাপক, আর ফেরত অইলো ফুয়া। "আব্বা, ছেলে হিসাবে তুমার সেবা করার ক্ষমতা আমার নাই, পারছিও না, আল্লার চিন্তায়। বাবা, অউ কোরআন শরীফ সঙ্গে দিলাম, আর স্বল্প পরিসরে আমি 1400 বার খতম কোরআন খানির করলাম। আব্বা, তুমি ছয়বার করতায় পারতায় না, ই সময় তুমার নাই, দুনিয়ার তামশায়। আমারে মাফ করবায়, এখনো সময় আছে, ইতা ছাড়িয়া তুমি আল্লারে স্মরণ করবায়।" হারুন রশিদে চুমা দিয়া যায়, কয়, "রে পুত, তুমি আমার আব্বা অইতে আছলায়, আর আমারে তুমি জন্ম দিতে আছলায়। পুতরে, তুমি সার্থক ছেলে।" অউ দিন থাকি তান বাদশাই ছাড়িয়া মাইনষরে গোসাইয়া কইলা, "আমার খাদিম অকল যারা, আমার ছেলে যে চিঠি দিছে, আমারে ধরি দিছে, আমি পারতাম নায়। তো মরণের পরে দুনিয়ার মাইনষর সেবায় আমার ভুল ভ্রান্তি দেখা যায়, দয়া করি কাফনর ভিতরে চাইয়া তুরা আমার আত হারাইবায়, আমার ডাইন আতখান খুলা রাখবায়।" অউ খাদিমে যেলা শুনছে, অলা রাখছে। বড় বড় আলিম আইয়া কয়, "ই কিতা করছে?" বলে, "তাইন কইয়া গেছইন করার দায়।" বলে, "বাদশা হারুন রশিদ তো ইলা পাগল নায়, ইন কিতা, ইতা কইলা কিতার দায়?" এক গুরু আলিম অকলে কইলা, "তানর করা দরকার আছে। দম যাওয়ার বেলায় অনেক মাইনষর লগে তান সাক্ষাৎ নাই, অউ তাইন কইয়া গেছইন, 'ও দুনিয়ার মানুষ, আমারে আল্লায় বাদশা বানাইছিলা তুরার দায়। আমার বাদশাইর অনেক ভুল ত্রুটি দেখা যায়, অউ আজকে, আমার আজকে জবান নাই, মরণের শেষ পর্যায়ে তুরার কদমর নিচে আমি হারুনর আতখান রাখিয়া আমার যত দুনিয়ার ভুল আছে মাফ করি দিলাইবায়।'" বলে, "অত বড় ভুল করার মানুষ তাইন নায়, তাইনও আলিম থাকি কম নায়, ই কথা ঠিক নায়।" তে আর কুনু কথা? আর আলিমে কইলা, "ই ব্যাখ্যা ইলা নায়, আমরা ব্যাখ্যা দিরাম।" বলে, "কিলা ব্যাখ্যা?" বলে, "দুনিয়ার মানুষ, আমি তুরার বাদশাই হিসাবে আল্লায় পাঠাইছে দুনিয়ায়, আজকে তুরার বাদশা খালি আতে যায়, বাদশাই লগে নাই, শূন্য হাতে কবরো যায়। সেই দেশে আমি বাদশা হওয়া দূরর কথা, গোলাম বলিয়া স্বীকার করবো কিনা আমার জানা নাই। আমার শূন্য হাত তুরার চরণ তলে রাখলাম। সূরা ফাতিহা পড়বায়, সূরা ইখলাস পড়বায়, দুরূদ শরীফ পড়বায়। আজকে আমি বাদশা নায়, তুরার ভিখারি ভাইরে, তুরা যা জানো পড়িয়া আমারে কবরো হারাইবায়।" বলে, "এই ব্যাখ্যাটা ঠিক আছে।" ইটা ঠিক আছে।